아몬드를 품은 김스낵. MN푸드의 아몬드를 품은 김스낵은 전라남도 청정바다에서 양식된 깨끗한 김에 아몬드와 참깨 그리고 천연 조미액이 어우러진 바삭하고 맛있는 간식입니다. 네. 알아서 편집해주세요. 네. 자, 저희 한번 뜯어볼까요? 네. 부드럽게 뜯겨요. 네. 굉장히 좋은 제품이고요. 네. 자. 아몬드를 품은 김스낵. 자, 요렇게 두 덩이로 구성이 되어 있습니다. 네, 요렇게 두 덩이로 구성이 되어 있고요. 네, 아주 좋아요. 자, 한번 시식을 한번 해보도록 할게요. 와우, delicious. 나 이걸 먹어야. 맥주가 땡기는 맛이네요. 좋아요. 아이들 밥 반찬으로도 굉장히 좋을 것 같습니다. 네, 자세한 사항은 MN푸드를 검색하시면 되겠습니다. 네, 좋은데요?